హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సాయి parrotbeak అసలు యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ముందుగా మన ఛానల్ ఎవరైనా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్. ఫ్రెండ్స్, ముందుగా అయితే స్వాతంత్ర దిన శుభాకాంక్షలు మన ఛానల్ నుంచి అయితే తెలియజేయడం అయితే జరుగుతుంది. ఈ వీడియోలో మనకు parrotbeak టెంపర్ టైల్ గల ఒక పుంజు ఒక పెట్ట సేల్కి అయితే వచ్చింది. పుంజు వయసు విషయానికి వచ్చేసరికి 11 నెలలు అయితే ఉంటుందని చెప్తున్నాము. ఎత్తు విషయానికి వచ్చేసరికి 24 నుంచి 25 వరకు అయితే ఉంటుంది. బరువు విషయానికి వచ్చేసరికి 3 నుంచి 3.5 వరకు అయితే ఉంటుంది. ఫ్రెండ్స్, ధర విషయానికి వచ్చేసరికి 10,500 అయితే చెప్తున్నాము. కొద్దిపాటుగా డిస్కౌంట్ ఉంది. ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో అనేది పెట్ట వస్తుంది చూడండి. ఫ్రెండ్స్, పెట్ట డీటెయిల్స్లోకి వెళ్తే మంచి క్వాలిటీ పెట్ట అయితే చెప్పవచ్చు. ఎత్తు విషయానికి వస్తే 22 నుంచి 23 వరకు అయితే ఉంటుంది పెట్ట. బరువు విషయానికి వస్తే ఇప్పుడు వీడియోలో కనపడుతుంది కదా, ఇదే పెట్ట. బరువు విషయానికి వస్తే 3 కేజీల పైన అయితే ఉంటుంది ఫ్రెండ్స్. వయసు విషయానికి వస్తే 10 నెలలుగా అయితే ఉంటుంది. పెట్ట ధర అయితే 8,300 అయితే చెప్తున్నాము. కొద్దిపాటుగా డిస్కౌంట్ ఉంది ఫ్రెండ్స్, రెండింటికి డిస్కౌంట్ ఉంది. మీలో ఎవరికైనా నచ్చి తీసుకోవాలని ఉన్నట్లయితే మన నెంబర్ని అయితే సంప్రదించండి. మనమైతే ట్రాన్స్పోర్ట్ అయితే చేయగలుగుతాం ఫ్రెండ్స్. ఓకే, థ్యాంక్ యూ, బాయ్ బాయ్.